자, 안녕하십니까. 미스테리 영어의 이대형입니다. 벌써 레슨 8이네요. 중학교 2학년도 벌써 끝나가고 있네요. 먼저 책을 혼자 읽어보세요. 읽어보시고 나서 전체 듣기를 하면서 다시 한번 읽어보도록 합시다. 읽어보세요. A day at the TV station. My dad is a camera operator at a TV station. On school career day, I went to the TV station to interview the people who work there. There were many sets and many people in the studio. Everyone looked busy. Come with me, Teho. I want you to meet the people working with me, said my dad. Makeup artist. I can make a young actress look like an old woman. Camera operator. I always try to take good shots. I stand behind the camera for a long time. Sound designer. I put together all the sounds for the drama. Computer graphic designer. I work with the computer. Out of just 10 actors, I can create a scene which shows thousands of people. The interview was over. Suddenly, the lights came on in a set, and I could not believe my eyes. My favorite actor was there. He was practicing with other actors. Then the director said, "Ready, action!" My dad and the other camera operators were looking through their cameras carefully. The director asked the actors to do the same scene many times. A lot of people worked hard to make a one-hour drama, and my dad was one of them. My dad looked really wonderful. I felt proud of him. 자, 정말 진부한 이야기였습니다. 방송국에 갔네요, 이 친구가. 아이고, 노랭이가 됐네요. 아버지는 카메라 촬영 기사래요. 카메라 오퍼레이터. 어디서? TV 스테이션에서. On the school career day. 뭐 우리 진로 체험의 날뭐 그런 거 하잖아요. 그날에 나는 갔습니다. 나는 갔어요. 어디 갔어요? TV 스테이션에 갔어요. 그럼 왜 갔는지가 궁금하죠? 왜 갔어요? 인터뷰하기 위해서 갔어요. 누구를 인터뷰하려고요? 사람들을 인터뷰하려고요. 근데 어떤 사람들이에요? 거기서 일하는 사람들. 그런데 거기서 일하는 사람들을 인터뷰하러 갔어요. 다 문법 시간 했죠? 네. There were many sets. 많은 세트들이 있었어요. 세트는 다 알잖아요. 그리고 많은 사람들이 있었어요. 스튜디오 안에. Everyone, 모든 사람들이 looked 보였어요. 바쁘게 보였어요. 저번 단원에서 했던 거 나왔네요. look 형용사. Come with me, Teo. 나 이리 와, 이리 와, 같이 가자. I want you to meet. 나는 원해요. 너가 뭐 하길 원해요? 만나기를 원해요. 사람들인데 어떤 사람들일까요? Working with me. 나와 함께 일하고 있는 사람들을 만나기를 원해요. 여기에는 뭐가 생략이 돼 있을까요? Who are working인데 원래 who are 관계대명사랑 비동사는 생략할 수 있습니다. 왜 생략을 할까요? 없어도 말이 되니까 그렇죠. 사람들은 사람들인데 일하고 있는 사람들이에요. 나와 함께 일하는 사람들이 되는 거죠. 이 문장이 이번 단어에서 제일 중요한 것 같아요. I want you to meet the people working with me. I can make a young actress. 영 액트리스를 만들 수 있대요. 어떻게 만들까요? 나이든 사람처럼 보이도록 만들 수 있대요.
상식적으로 이해가죠. 나는 만들 수 있는데 영 액트리스를 만들 수 있어요. 어떻게 올드 워먼처럼 보이게 만들 수 있어요. 그 다음 나는 언제나 노력을 해요. 하려고 노력을 하는데 뭐 하려고 노력해요? Take good shots. Take shot은 뭐 무슨 뜻일까요? 뭐 문맥상으로 보면은 뭐 촬영을 한다는 얘기겠죠. 좋은 촬영을 하려고 노력을 한다. 예. 뭐 그딴 식으로 그냥 해석하면 됩니다. I stand. 나는 서 있어요. 어디 뒤에 서 있어요? 카메라 뒤에 서 있어요. For a long time. 긴 시간 동안. Sound design은 뭘까요? I put together. 놓는데 함께 놓는데요. 합친다는 얘기죠. 모든 사운드를 합친대요. For the drama. 드라마를 위한 소리들을 합친대요. Computer graphic. I work with a computer. 너무 쉽네요. Out of just 10 actors. 아, out of가 뜻이 뭘까요? 어디 어디에서 이렇게 나온다는 얘기잖아요. 어디 어디에서부터 바깥으로. 그래서 from이라는 의미로 이해를 해주시면 좋겠습니다. 그러니까 10명의 액터 중에서 I can create a scene. 10명의 액터로 10명의 액터를 사용해서 나는 만들 수가 있어요. Scene을 만들 수가 있어요. 그런데 그것이 보여주는 수천 명의 사람들을 보여주는 씬을 만들 수 있어요. 그러니까 10명의 액터들로부터 이런 씬을 만들 수 있대요. 인터뷰는 끝났습니다. Be over. 끝나다는 뜻이죠. Be over. 정말 중요한 뜻입니다. Game over. Be over. 갑자기 라이트가 다가왔어요. 어디로 다가왔어요? 세트로 다가왔어요. I could not believe my eyes. 내 눈을 의심할 수밖에 없었어요. 내 눈을 믿을 수 없었어요. My favorite actor. 내가 제일 좋아하는 액터가 거기 있었어요. He was practicing. 그는 연습을 하고 있었습니다. 누구와? 다른 액터와. 그리고 나서 디렉터, 연출가죠. 연출가 말했어요. Ready action. 뭐 아버지랑 다른 카메라 촬영 기사는 보고 있었어요. 뭐를 통해서? 그들의 카메라를 통해서 보고 있었대요. 상상이 되죠. 또 디렉터가 ask 했어요. ask는 뜻이 두 개가 있죠. 묻다. 2번 요청하다. 여기선 1번일까요? 2번일까요? 묻다라고 하면 좀 이상해져요. 얘가 물었어요. 액터들한테. 같은 씬을 하기로 물었다. 좀 이상하죠. 요청하도록 해볼까요? 디렉터가 요청했어요. 액터들에게 뭐 할 것을 to 동사는 미래의 의미라고 했죠. 뭐뭐 할 같은 씬을 할 것을 요청했어요. 여러 번. 정말 중요한 표현입니다. Ask somebody to do something. 뭐뭐 하도록 요청하다. I am asking you to listen to my lesson carefully right now. A lot of people worked hard. 겁나 열심히 일했어요. 왜 일했을까요? To 이하가 나타내주고 있죠. 뭐 만들기 위해서. 한 시간째 드라마를 만들기 위해서. And my dad was one of them. My dad가 그들 중 한 명이었어요. My dad는 아 보였는데 아 엄청나게 보였어요. 겁나 멋져 보였어요. I felt 난 느꼈습니다. 그를 아주 proud 뭐라고 해야 됩니까? 아주 아마 자랑스러운 거예요, 막. 예, 예. 네, 지문이 상당히 짧았어요. 한 가지만 더 짚고 넘어가겠습니다. 요 out of란 표현이 상당히
뜻이 여러 가지가 될 수 있는데 기본적인 의미는 어디 어디에서 바깥으로라는 의미예요. 하나하나 예문을 좀 보도록 합시다. 안에서 바깥으로, got out of the car. 그럼 차에서 밖으로 나왔다는 얘기죠. 두 번째, came out of her trance. 어떤 그녀의 뭐 최면 상태에서 나왔다. 그러니까 그냥 어디 어디에서 나오다, 그냥 그런 의미예요. 물리적인 곳에서 나온 거고, 뭐 이거는 좀 물리적이지 않은 곳에서 나온 거죠. 그리고 made out of wood, 나무에서부터 만들어진 거죠. 그래서 나무로 만들어진, 이런 의미도 됩니다. 그래서 이 세 개가 중요하고요. 그리고 밑으로 가보면은 the plane flew out of sight, 그 비행기가 날아갔어요. 시야 바깥으로, 뭔가 바깥으로라는 의미도 됩니다. 다 똑같은 의미예요. 그리고 마지막으로 five out of six votes, 다섯 개를 얻었는데 out of six votes라는 무슨 뜻일까요? 뭐뭐 중에서란 뜻도 됩니다. among이란 뜻도 돼요. 다섯, 여섯 개 중에서 다섯 개의 표를 받았습니다. 이런 의미도 됩니다. 그리고 하나 더, we are out of coffee, 더 이상 뭐뭐가 없다라는 뜻도 됩니다. 커피가 없습니다라는 뜻이죠. We are out of coffee. 그래서 중요했던 표현이 어디 어디에서 바깥으로라는 의미가 있었고요. 그리고 또 의미가 약간 다른 게 뭐뭐 중에서라는 의미가 있었고요. 그리고 뭐뭐가 다 떨어졌다라는 의미가 있었어요. 그래서 결국 의미가 한 3개 정도 있다고 봐주면 될 것 같습니다. 오늘 수업은 이렇게 마치겠습니다.